이게 무슨 소리야? 무당 무서워. 치를 위해 여름 출발. 망망증. 안녕, 나 갈게. 안녕. 우리처럼 이렇게 치킨을 싸가는 애가 있을까? 해버렸어. 응? 여기 있으면 더 필요 없을 것 같아. 또 시간이 안 돼. 길어야죠. 안녕하세요 여러분들, 저 성대장이에요. 오늘 어디게요? 짜잔. 오늘 엄청 진짜 3대 백패킹 성지라고 불려지는 너무너무 가보고 싶었던 산에 왔어요. 바로 풍력 발전기가 유명한 바로 그 산 선자령에 왔어요. 오늘은 혼자 아니고 친한 친구랑 같이 왔어요. 지금 한 서울에서 11시, 한 12시쯤 출발해서 차가 조금 막혔어요. 그래서 도착해서 밥 먹고 그리고 저녁밥 사고 뭐 이것저것 샀는데 왠지 안 챙긴 게 엄청 많을 것 같아요. 왠지 느낌이 그래. 지금 조금 늦었어요. 시간이 4시 44분. 4시 44분으로 조금 늦은 시간인데 괜찮을지 모르겠어요. 사실 지금 이 길이 맞는지도 잘 모르겠어요. 휴게소에다가 차를 세워도 되는 거 맞겠죠? 맞을 거예요. 나한테 소리가 많아. 아야. 지금 늦어서 너무 정신없는데 너무 예쁘다. 바람개비. 강원도 바람개비예요. 강원도 클라스 보소. 바람개비 클라스 보소. 친구는 저렇게 먼저 가고 있답니다. 저도 엄청 산 오르는 거 엄청 느리거든요. 근데 다행인 건 같이 오늘 온 친구도 굉장히 느린 친구라서 제가 이렇게 촬영하면서 걸어가도 친구랑 비슷하게 잘 맞을 것 같아요. 그래도 백패커분들 좀 한두 분 올라가셨으면 좋겠는데 계시겠죠? 그래도 오늘은 친구가 있으니까 아무도 없어도 돼. 우리만 있어도 돼. 왜 이렇게 오늘 정신이 없는지 모르겠네요. 왜 이렇게 오늘 정신이 없는 거죠? 핸드폰도 놓을 데가 없어. 가방에다 넣어야 되나? 친구한테 넣어달라고 해야겠다. 여기는 아직도 꽃이 폈어요. 꽃 너무 좋아. 산 좋아. 나무 좋아. 숲 좋아. 제가 근데 이렇게 산 오르고 운동할 때 입으로 숨 쉬면 안 되는데 입으로 숨 쉬는 버릇이 있어서 목이 엄청 말라요. 그리고 오늘 엄청 더운 날이래요. 오늘 온도가 오늘 완전 여름의 날씨라고 했어. 지금 17도. 17도. 아침부터 비 오네? 큰일 났다. 제 옷이 없는데. 그럼 어떡하지? 어떻게든 되겠죠? 큰일이네. 지금은 해 쨍쨍 뜨고 너무 날씨 좋아요. 새소리도 너무 좋아. 자연 너무 좋아.
여기 KT 송신소 도착했어요. 이제 여기서 물 좀 마시고 가려고요. 너무 목말라서. 오늘 바람이 하나도 안 불어. 물 또 꺼내줄 수 있어? 물? 그럼. 오늘 엄청 타겠는걸? 어떡해요. 나 까매지면 안 되는데. 지금도 까만데. 너무 더워요. 1시간 정도 걸린댔는데? 이게 무슨 소리야? 야, 뭐 재진해나봐. 깽가리. 여기서 뭐 재진해나봐요. 깽가리랑 북이랑 막 치는 소리 들려. 무서워. 무당 아니야? 그냥 안녕을 위해 기원하는 거겠죠? 그죠? 세계총회 그러니까 교통 올림픽 유치를 위해 여러 노력을 하는 걸 소개해 주셨잖아요. 지금 이제 3.7km 남았어요. 근데 오늘 엄청 날씨가 덥거든요. 그래서 차라리 밤에 추웠으면 좋겠어요. 이것도 참 인간은 뭐래? 이것도 참 뭐라지? 여튼 지금 너무 더워서 땀이 한가득 났어요. 친구 올라가면 텐트가 몇 개 있을지 궁금해. 그래도 한두 팀은 있어줬으면 좋겠는데 내 눈앞에 바람개비 보여. 바람개비. 깜짝이야. 여기 다람쥐. 저 지금 여기 와서 다람쥐 2번이나 봤어요. 지금 무지 늦었어. 5시도 넘었는데 그래도 해가 요즘은 늦게 지니까 발 아파. 카메라 너무 무겁다. 여기 그냥 한자령으로 바로 가는 길이랑 전망대 길이랑 있어서 전망대 가서 인스타 업로드 사진 찍고 가야지. 인생샷 남기고 가야지. 힘들어. 전망대라 그런가 무지하게 높네. 벌써 1시간도 안 올라왔는데. 산 꼭대기. I'm not gonna lie, I have dreamed of this for a long time. Held my breath for a while. Could feel the rooms on fire. When we kiss the wolves, they are steaming and we burn like a fire. Do we have to lose? Or do you have to go home? Throw away the shoes and go home with the flow. Or do you have to lose? The world can just go on without you. Oh, what? 전망대에서 사진 찍고 지금 이제 다시 선자령 정상으로 가고 있어요. 여기 가방 안에 오늘은 뭐 들어있는지 아세요? 오늘은 가방 안에 치킨, 아까 점심밥 국밥 먹었는데 국밥집 옆에 바로 교촌치킨집 있는 거예요. 그래서 교촌은 식어도 맛있으니까 교촌 포장했어요. 근데 가방에서 계속 폴폴폴 치킨 냄새가 나. 그리고 여기 선자령 너무 좋아요. 너무 예쁘고 숲해. 엄청 숲. 선자령 바람 많이 분다 그래서 엄청 걱정했는데 오늘 너무 평온하리만큼 바람이 안 불어요. 근데 걱정인 거 내일 아침에 비가 온대서 좀 그게 걱정. 완전 걱정. 나는 오비 있는데 친구는 오비가 없어서 완전 걱정이에요. 그리고 여러분들 저 3계절 침낭 샀거든요. 이제 BPL이 가능할 것 같아요. 그래서 BPL 가방을 하나 더 사서 이제 앞으로 산 갈 때는 BPL 할 거예요. 요즘 BPL이 대세잖아요. BPL이 대세여서 하는 거는 절대 아니에요. 절대. 왠지 이제 다 온 것 같은 느낌적인 느낌. 왠지 느낌이야. 내가 등산 경력 3개월? 뭔가 다 온 느낌이 나. 친구가 방금 저를 이상하게 쳐다봤어요. 와, 진짜 무슨 산 같지가 않고 엄청 숲 같아요. 숲. 드디어 바람개비가 보이기 시작했어요. 바람개비. 얘기하다 보니
어느새 바람개비가 보여요. 바람개비. 바람개비 보러 왔지요. 너무 예쁘다. 여기 선자령 와서 본 거. 숲 바람개비 대램쥐. 대램쥐님 봤어요. 대램쥐. 도토리 대램쥐 말고 대램쥐. 진짜 리얼 다람쥐. 그래도 해 지기 전에 텐트 칠 수 있을 것 같아요. 얼른 부지런 바람개비가 보인다는 건 이제 정말 거의 다 왔다는 거야. 바람개비 무지 커요. 바람개비 엄청 커요. 이제 진짜 바람개비 소리 들릴 정도로 엄청 가까이 왔어요. 이제 진짜 다 온 것 같아. 근데 이제 해가 지려면 1시간 정도밖에 안 남았어요. 큰일. 빨리 가서 사진도 찍어야 되는데. 다 온 것 같아 진짜로. 아까 분명히 제가 백패커 분들 3분 정도 올라가는 거 봤거든요. 그럼 그 3분에 플러스 알파. 와 진짜 커. 수박이 오면 되겠다. 사람 짱 많아요. 아 어지러. 우린 해지기 전에 텐트 먼저 쳐야 할 것 같아. 다리를 어디다 뒀지? 제가 원래는 이렇게 사계절 침낭으로 헤더다운 1500g을 들고 다니는데 아까 말씀드렸다시피 제가 3계절 침낭을 샀거든요. 그래서 오늘은 온 거는 친구한테 주고 제가 또 추위를 많이 타서 3계절 침낭에다가 여름 침낭을 안에다가 껴서 자려고요. 오늘 이거 3계절 침낭은 헤더다운에서 500g인가? 이거 샀고 그리고 제가 맨날 쓰는 우비 혹시 아세요? 비가 계속 아까 2시부터 왔다 안 왔다 하고 있어요. 제가 항상 사용하던 우비를 수입하는 이노크레이션이라는 업체에서 하기 침낭을 보내줬어요. 근데 저는 워낙 추위를 많이 타기 때문에 3계절 침낭에다가 하계 침낭 같이 더해서 쓰려고요. 신상 침낭. 이렇게 하계 침낭. 오늘 저녁 메뉴는 치킨 칫소 뭐야 오늘 치킨에 소주예요. 구독자님들이 나 술 그만 먹으러 간암 걸린다고. 형 아직 안 써? 짠. 내 물. 하나 더 샀어야 돼. 너무 작아. 되게 여기 오늘 금요일이거든요 사실. 그래서 아무도 거의 안 계실 줄 알았는데 몇 팀이지? 하나 둘셋넷 다섯 여섯 한 7팀은 계시는 것 같아요. 우리까지. 지금 춥지도 않아요. 바람도 안 불어. 난 안 추워. 난 이제 산악인이 다 된 것 같아요. 내 오모북도 친구 줬어요. 괜찮다. 교촌치킨. 혼자 올 때는 생각도 못할 메뉴예요. 여러분들 지금 시간이 8시 25분. 근데 소주가 너무 부족해요. 난 안 추워. 난 이제 산악인이 다 된 것 같아요. 소주 이거 2개랑 이거 1개 이렇게 사왔는데 아니야 이건 별로 안 사왔어. 안 부족해. 그렇게 알코올 중독 아니에요. 내일 원래 오전에 비 오는 줄 알았는데 그렇게 딱히 비도 안 오나 봐요. 라면 먹으려고요. 이거 핫앤콕 가져왔거든요. 그래서 여기다가 라면 먹을 거예요. 우와 신기하다. 보이지?
엄청 신기하다. 아, 지려요, 지려. 역시 라면이에요. 많은 분들이 제가 이렇게 백패킹에 왔었을 때 화장실을 어떻게 가는지 궁금해 하셔서 원래 제가 쓰던 거는 이거예요. 이거는 이게 훨씬 나는 좋은 것 같아. 왜냐면 이거는 패킹이 작거든요. 그냥 딱 이렇게 5개도 거의 이만. 그래서 이렇게 이거를 이렇게 벌려서 이제 여기서 이를 보고 지퍼백으로 이렇게 닫으면 소변이 젤리처럼 굳어요. 안에 이렇게 뭐가 이렇게 굳는 게 있거든요. 근데 이번에 새로 산 거는 잘 몰라서 이게 뭔지 몰라서 못 샀거든요. 그래서 이거를 새로 샀어요. 이거는 해피 미니 토일렛 이거 샀는데 이거는 일단 여기에 플라스틱이 어쩔 수 없는 이렇게 부피를 차지하기 때문에 이거 이렇게 한 장이랑은 진짜 완전 부피 차이 엄청 많이 나는 거 보이죠? 이렇게 부피가 많이 차이 나요, 이렇게. 그래서 얘가 더 훨씬 좋은 것 같아요. 근데 어쨌든 잘못 사서 이걸 한 5박스를 샀어요. 저희는 이제 밥 다 먹고 술을 다 먹어서 심심해서 자야 돼요. 더 이상 할 게 없어요. 술 다 먹으면. 여러분 안녕하세요. 지금 몇 시지? 5시 50분이에요. 해가 뜰 줄 알았는데 해가 안 떠서 7시부터 비가 온대요. 그래서 후다닥 정리하고 일단 내려가서 밥을 먹어야 될 것 같아요. 정말 이곳 선자령 죽입니다. 지려요, 지려. 얼른 빨리 정리하고 내일 하산할게요. LNT, LNT. 가자. 잘 이따 간다. 선자령 또 볼게. 여러분 저는 이제 하산을 완료했습니다. 다음 영상에서 또 만나요. 안녕. See